Namaste, welcome to Super 16 in Saujanya, Bulletin Linka, details to them. Tollywood drugs case no ED, Repatinunchi, which are in Chanundi, Mukuru Ninitil Deganunchi, Sekarinchana, Vivarala Dharanga, Padamud Mandi, Tollywood Nati Natilaku, notice licharu. Virini Presninchna Tarvata, Marikondarki, notice lichenku ED Sidamotondi, Excise Saka, which are inchna Varandarki, notice lichayochanarondi, Mutam, Araway and Mandani, which are inchenku ED Sanadamotna Tulastondi. Krishna River Management Board ko AP Prabhutvam leka rasindi. Telangana vadananu tappu pattindi. Sri Sailam Jalasayamlo vidyut utpatti pai abhyantaram telipindi. Gummadi project pai sagu taguniti avasaralanu drushtilo pettukoni vidyut utpatti cheyalani. Aithe Telangana Genco nibandhanalaku viruddhanga power generation chestunnani lekalo telipindi. Vidyut utpattini Telangana Prabhutvam nilipivesela uttarvulu ivvalani AP ENC Narayana Reddy KRMB member secretary ki leka rasaru. Gandhi Bhavanlo, Telangana Congress Netalu Bheti Ayyaru, Dalita Girijana Dandora Sabanu, Gajwayalo Nirvahinchala, Leka Medakuki Marchala, Anidanipai Charchistunnaru. Ee Vishayamlo, Netala Madhya, Bhinnabhiprayalu Undadamto, Andaru Charchinchi, Oka Nirnayaniki Ranunnaru, September 15 Leda 17na, Rahul Gandhi Sabha Nirvahinchalane Amshampaina Charchistunnaru, Congress Netalu. Kaga Kotta PCC Chiefga, Revant Reddy Badhyatalu Chepattaka, Tolisariga, Gandhi Bhavan Kocharu, Maji Adhyakshudu, Uttam Kumar Reddy. AP Prabhutvam Pai Fire Ayaru Kendra Maji Mantri Ashok Gajapatraju Matalu Api Cheyalsina Abhivruddhipai Drushti Pettalannaru Ika Prabhutvaniki Gnanam Prasadinchalani Paidi Talli Ammavarini Korukunnatlu Chepparu Ashok Gajapatraju Pradhanamantri Avas Yojana Kinda Kendram Telanganaku 2 Lakshala Illu Manjuru Chesindannaru Bandi Sanjay Labdidarula Jabita Ivvalani Kendram Korina ఇప్పటికి ఇవ్వలేదని ఆరోపించారు ఉప ఎన్నికలు వస్తేనే ముఖ్యమంత్రికి ప్రజలు గుర్తొస్తారన్నారు బండి సంజయ్ కేంద్ర ప్రభుత్వ రంగ సంస్థలను ప్రైవేటీకరణ చేయటాన్ని నిరసిస్తూ రాజమండ్రిలో కార్మిక సంఘాలు ఆందోళనకు దిగాయి కార్మికులు మానవహారంగా ఏర్పడ్డారు కోటిపల్లి బస్ స్టాండ్ వద్ద విశాఖ స్టీల్ ప్లాంట్ను ప్రైవేటీకరణ చేయటాన్ని వ్యతిరేకిస్తూ ఆందోళనలు చేపట్టారు BJP అధికారంలోకి వచ్చిన తరువాత ప్రభుత్వ రంగ పరిశ్రమలు కుదేలయ్యాయని మండిపడ్డారు కార్మిక సంఘాల నేతలు ప్రభుత్వ సంస్థలను ప్రైవేట్ పరం చేయడం దారుణమన్నారు విశాఖ ఉక్కు ప్రైవేటీకరణకు వ్యతిరేకంగా ఒంగోలు కలెక్టరేట్ వద్ద ఆందోళనకు దిగాయి కార్మిక ప్రజా సంఘాలు విశాఖ ఉక్కు పరిరక్షణ పోరాట వేదిక ఆధ్వర్యంలో మానవహారం చేపట్టారు కార్మిక సంఘాల నాయకులు వర్షంలో తడుస్తూనే మానవహారం నిర్వహించారు కేంద్ర ప్రభుత్వ సంస్థల ప్రైవేటీకరణను ఆపాలని నినాదాలు చేశారు ప్రభుత్వ సంస్థలను అధాని అంబానీలకు కట్టబెట్టడానికే కేంద్రం ప్రయత్నిస్తుందని మండిపడ్డారు వైజాగ్ స్టీల్ ప్లాంట్ ప్రైవేటీకరణను ఆపేయాలని డిమాండ్ చేశారు కడప జిల్లా రాజంపేటలో కార్మిక సంఘాలు ఆందోళనకు దిగాయి విశాఖ ఉక్కు ప్రైవేటీకరణకు వ్యతిరేకంగా నిరసనలు చేపట్టారు Kendra Prabhutvaniki Vetrekanga, Ninadalu Chesaru, Kendra Prabhutva Samstalan Privatikarana, Chetame Paniga Petukundani, Karmika Sangala Nathal Vimersincharu Nizamabad Jilla, Navi Pet Mandala Kendramlo, Tika Kosam Badalu Tiraru Janam, Yeduvandalamandiki Paiga, Vokesari Taralivacharu, Ite, Aidavandalamandiki Matrame, Tika Ichela, Yerpatli Chesaru, Aro Gisibandi, Repatinunchi Tika Ibarani. Tika Tisko Kunte, Ration Ivarane Pracharamto, Pedaituna Tarleva Charujanam, Tika Kendra Madda, Topla Tajarindi, Covid Niamalanu Atikramistu, Gumugudaru Janam, Idder Constable Luna, Niantrinchulani Paristatinakondi Sri Sailam, Sri Bremarambika, Mallikarjuna Swami Amavarini, Mantri Jairam Darsinchunaru, Sri Sailam, Alaya Raja Gopuram Badakucherkuna Mantriki, Ivo Lavanna, Archakulu. Veda Panditru Swagatam Palikaru Anantaram Mallikarjuna Swamivariki Abhishekam Amavariki Kunkumarchana Nirvahincharu Darsanam Anantaram Amavari Ashirvachana Mandapamlo Veda Panditru Ashirvadinchi Tirtha Prasadalu Andincharu Paschima Godavari Jilla Adavikolanulo Gramastalu Advaryamlo Padayatra Nirvahincharu Tama Gramaniki Road to Veyalantu Sumaru 500 Mandi Padayatra Chepattaru పాదయాత్రకు అనుమతి లేదని పోలీసులు అడ్డుకున్నారు గ్రామస్తులపై లాఠీ చార్జ్ చేశారు పలువురిని అరెస్ట్ చేసి పిఎస్ కు తరలించారు 15 మందిపై కేసులు కూడా నమోదు చేశారు
అయితే పోలీసుల తీరుపై మండిపడుతున్నారు గ్రామస్తులు. తిరుమలలో సంప్రదాయ భోజనంపై టీటీడీ వెనక్కి తగ్గింది. భోజనానికి డబ్బు తీసుకోవాలని నిర్ణయించడంపై సామాజిక మాధ్యమాల్లో విమర్శలొచ్చాయి. దీంతో చైర్మన్ వైవి సుబ్బారెడ్డి స్పందించారు. సంప్రదాయ భోజన విధానాన్ని తక్షణమే నిలిపివేస్తున్నట్లు ప్రకటించారు. దీనిపై అధికారులతో చర్చించామని, పాలక మండలి లేనప్పుడు ఈ నిర్ణయం తీసుకున్నారని చెప్పారు. స్వామివారి ప్రసాదంగానే భోజనం అందించాలని, అన్న ప్రసాదానికి డబ్బులు తీసుకోకూడదని అన్నారు. హైదరాబాద్ గంజాయి స్మగ్లింగ్ కేసులో సంచలన విషయాలు వెలుగులోకి వస్తున్నాయి. మహారాష్ట్ర కేంద్రంగా గంజాయి స్మగ్లింగ్ చేస్తున్న బిగ్ షాట్ షిండే కోసం ఆపరేషన్ చేస్తూ ఉండగా అసలు విషయం తెలిసింది. విశాఖ నుంచి పెద్ద మొత్తంలో గంజాయి తరలిస్తున్నట్లు బెంగళూరు ఎన్సీబీకి సమాచారం వచ్చింది. దాంతో హైదరాబాద్లోని నార్కటిక్స్ కంట్రోల్ బ్యూరో అధికారులను అలర్ట్ చేసింది. రెండు బృందాలుగా విడిపోయిన అధికారులు వారార్ టోల్ ప్లాజా వద్ద మహారాష్ట్ర రిజిస్ట్రేషన్ నెంబర్ కలిగిన ట్రక్లో అక్రమంగా తరలిస్తున్న 20 కోట్ల రూపాయల విలువ చేసే గంజాయిని పట్టుకున్నారు. గన్ని సంచుల్లో గంజాయి నింపి బయటకు కనిపించకుండా టార్పలిన్ షీట్లతో కప్పేశారు. అనుమానం రాకుండా దానిపై నర్సరీ మొక్కలను లోడ్ చేశారు. విజయనగరం జిల్లాలో మహిళా ఎస్ఐ మృతి వివాదాస్పదంగా మారింది. మహిళా ఎస్ఐ భవానీ మృతిపై ఆమె కుటుంబ సభ్యులు అనుమానం వ్యక్తం చేస్తున్నారు. ఆమెది ఆత్మహత్య కాదని, హత్యేనని ఆరోపిస్తున్నారు. తన చెల్లి ఆత్మహత్య చేసుకునేంత పిరికిది కాదన్నాడు ఆమె అన్న శివశంకర్. కర్నూలు జిల్లా డోన్లో దొంగలు బీభత్సంకు రేడ్ చేశారు. పోలీస్ స్టేషన్ సమీపంలోని ఎస్బీఐ ఏటీఎంలో డబ్బులు ఎత్తుకుపోయారు. గ్యాస్ కట్టర్లను ఉపయోగించి చోరీకి పాల్పడ్డారు. సీసీ కెమెరాలను ధ్వంసం చేసి దొంగతనం చేశారు. ఘటనా స్థలాన్ని పోలీసులు పరిశీలిస్తున్నారు. డ్రైవర్ రాఘవేందర్ నిర్లక్ష్యం వల్లే ప్రమాదం జరిగిందని చెప్తున్నాడు నవవరుడు నవాజ్ రెడ్డి. తిమ్మాపూర్ వాగు వద్దకు రాత్రి 7:30 ప్రాంతంలో వచ్చామని, అప్పటికే వాగు ఉధృతి ఎక్కువగా ఉందని చెప్పారు. డ్రైవర్ రాఘవేంద్ర కిందకు దిగి కారు వెళ్తుందని చెప్పాడని, వాగు ఉధృతి ఎక్కువగా ఉంది, వద్దని చెప్పినా వినలేదని వివరించారు. కారు వాగు మధ్యలోకి వెళ్లగానే ఒక్కసారిగా పడవలా తేలిపోయిందని, కారు ముందు అద్దం పగలడంతో తాను తన సోదరి వాగులో కొట్టుకుపోకుండా చెట్ల కొమ్మలను పట్టుకున్నామని చెప్పాడు. తిమ్మాపూర్ కారు ప్రమాదంలో బాలుడి మృతదేహం ఇంకా లభించలేదు. డెడ్ బాడీ కోసం గాలింపు చర్యలు కొనసాగుతున్నాయి. ఇప్పటికే 3 మృతదేహాలను వెలికి తీసిన పోలీసులు పోస్టుమార్టం నిమిత్తం ప్రభుత్వాసుపత్రికి తరలించారు. రెండు తెలుగు రాష్ట్రాల్లోని 177 కళ్యాణ మండపాల నిర్వహణను లీజుకు ఇవ్వాలని టీటీడీ నిర్ణయించింది. హిందూ సంస్థలు, ఆలయాలు, మఠాలు, ట్రస్టులు హిందూ మతానికి చెందిన వ్యక్తులకు 5 ఏళ్ల పాటు లీజుకు ఇవ్వనున్నట్లు ప్రకటన విడుదల చేసింది. చిత్తూరు జిల్లాలోని 14 కళ్యాణ మండపాలను లీజుకు ఇవ్వనున్నట్లు ఇప్పటికే ప్రకటించింది. సెప్టెంబర్ 1వ తేదీ ఉదయం 11 గంటల నుంచి 30వ తేదీ సాయంత్రం 5 గంటల లోపు తమ ప్రతిపాదనలను వెబ్సైట్లో సమర్పించాలని సూచించింది. కడప జిల్లా పుల్లంపేటలో శ్రీకృష్ణ జన్మాష్టమి వేడుకలు ఘనంగా నిర్వహించారు. ఈ సందర్భంగా శ్రీభావన ఋషి సమేత భద్రావతి దేవస్థానంలో ప్రత్యేక పూజలు, పంచామృత అభిషేకాలు, కుంకుమార్చనలు చేశారు భక్తులు. స్వామివారిని దర్శించుకుని పూజలు చేశారు. భక్తులకు ఆలయ సిబ్బంది తీర్థ ప్రసాదాలు అందించారు. వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారి ఆలయం భక్తులతో కిక్కిరిసిపోయింది. శ్రావణ మాసం 4వ సోమవారం సందర్భంగా ప్రత్యేక పూజలు చేశారు. స్వామివారికి మహాన్యాసపూర్వక ఏకాదశ రుద్రాభిషేకం నిర్వహించారు. తెలంగాణ జిల్లాల నుంచే కాకుండా పొరుగు రాష్ట్రాలైన ఏపీ, మహారాష్ట్ర నుంచి భక్తులు భారీగా తరలివచ్చారు. భారీ వర్షాల కారణంగా మూసీ ప్రాజెక్టుకు వరద ప్రవాహం పెరుగుతోంది. ప్రజెంట్ ప్రాజెక్టు 3 గేట్ల నుంచి నీటిని విడుదల చేశారు. అయితే ప్రాజెక్టు ఇన్ఫ్లో 5868 క్యూసెక్లు కాగా, అవుట్ఫ్లో 3535 క్యూసెక్లుగా ఉంది. పూర్తి స్థాయి సామర్థ్యం 4.46 టీఎంసీలు కాగా, ప్రజెంట్ నీటి నిల్వ 4.15 టీఎంసీలుగా నమోదైంది. సిద్దిపేట జిల్లా కోహెడ మండలం బస్వాపూర్లో భారీ వర్షం కురిసింది. సిద్దిపేట హన్మకొండ ప్రధాన రహదారి వంతెనపై మోయ తుమ్మిద వాగు వరకు ఉధృతంగా ప్రవహిస్తోంది. ఓ సిమెంట్ లారీని డ్రైవర్ వంతెన పై నుండి తీసుకెళ్తుండగా వాగు ప్రవాహంలో ఇరుక్కుపోయింది.
గమనించిన గ్రామస్తులు లారీ డ్రైవర్ను సురక్షితంగా బయటకు తీసుకొచ్చారు. ఉమ్మడి వరంగల్ జిల్లాలో అర్ధరాత్రి నుంచి ఉరుములు మెరుపులతో కూడిన భారీ వర్షం కురుస్తోంది. భారీ వర్షానికి రోడ్లన్నీ జలమయమైపోయాయి. కరీమాబాద్ సాకరి సికుంట ఏకశిలా నగర్ లో భారీ వర్షానికి ఇళ్లలోకి వరద నీరొచ్చి చేరింది. నిద్రలో ఉండగానే వరద నీరొచ్చి చేరడంతో స్థానికులు భయాందోళనకు గురవుతున్నారు. సిద్దిపేట జిల్లాలో భారీ వర్షాలు కురుస్తున్నాయి. అక్కన్నపేట మండలం గౌరవెల్లిలోని పాత చెరువుకు గండిపడింది. ఇల్లు పంట పొలాలు నీట మునిగిపోయాయి. చెరువు నీరు గౌరవెల్లి రహదారిపై ప్రవహిస్తోంది. దీంతో రాకపోకలు నిలిచిపోయాయి.